อันดาสบายดีมื้อนี้อันดาสิมาเฮ็ดหยังเนาะเราค่ะโดยเริ่มเลย3 จุด 1 4 1 5 6 5 3 5 8 9 7 9 3 3 8 4 6 2 6 4 3 8 3 2 7 9 5 3 8 8 4 1 9 7 1 6 9 3 9 3 7 5 1 0 5 8 2 0 9 7 4 4 5 9 2 3 1 7 8 1 6 4 0 6 8 6 2 0 8 9 9 8 6 2 8 0 3 8 2 5 3 2 1 7 6 7 9 เก่งหลายสมเสยอันดาบ๊ายบายแดงบ๊ายบายแดง